나도. 그치. 놀자. 클레버 TV. 촬영 진짜 제일 맞아. 촬영했어. 아니 근데 내가 시내 갔단 말이야. 근데 그 내가 편의점 딱 갔는데 언니들 우리 오늘 다 같이 파자마 파티 하니까 너무 좋다. 그러게. 맞아. 오랜만에 파자마 파티 하니까 너무 좋다. 파자마 파티는 매일매일도 안 질려. 맞아. 진짜 매일매일 했으면 맞아. 아 맞다. 나 새로운 파자마 샀는데 어때? 에? 이게 뭐야? 왜? 너무 이상해? 그런 옷을 왜 입어? 왜? 어디가 이상한데? 언니, 지금 그런 파자마를 입으면 너무 예뻐서 눈이 부시잖아. 아, 뭐야, 놀랬잖아. 그리고 네가 더 예쁘거든. 아니야, 언니가 더 예뻐. 네가 더 예뻐. 언니가 더 예쁘다니까. 네가 예쁘다니까. 언니가 더 예뻐. 언니가 제일 예쁘다니까. 언니가 제일 예쁘거든. 네가 제일 예쁘다니까. 언니가 제일 예쁘다고. 얘들아, 둘 다 예뻐. 그만해. 맞아, 이제 그만해. 과자 먹자. 맛있겠다. 나는 이거 먹을래? 난 이거. 나 이거. 나 이거. 맛있겠다. 근데 오늘 우리 뭐 하지? 과자도 먹고 영화도 보고 또 클레버 TV도 보고 또 뭐 하지? 아, 밤에 잠자기 전에 꼭 필수인 무서운 얘기 해야지. 맞지. 그치? 나 무서운 거 싫은데. 나 진짜 잠 못 잔단 말이야. 근데 무서운 얘기하면 귀신이 자기 얘기하는 줄 알고 찾아온다던데. 진짜 그런데? 에이, 무슨 말도 안 되는 소리 하고 있어. 어떻게 알고 오냐? 하긴 나도 예전에 들었던 얘기야. 아, 무서운 얘기는 너무 싫은데. 아니야. 그래도 무서운 얘기는 빠질 수 없지. 난 하고 싶지 않은데. 우리는 그날 세상에서 가장 신나는 파자마 파티를 냈다. 앞으로 어떤 일이 벌어질 줄 모르고. 자, 그럼 이제 무서운 이야기를 시작해볼까? 좋아. 잘 모르겠는데? 누가 먼저 할래? 내가 먼저 할게. 오! 나 진짜 예전에 한 마을에 가족도 없이 혼자 사는 아이가 있었어. 근데 이 남자아이의 유일한 취미가 있는데 바로 리코더 불기였어. 리코더? 응. 친구도 가족도 없던 그 남자아이는 매일 혼자서 집에서 리코더만 불고 있었대. 그럼 온 집안이 리코더 소리를 울렸겠다. 응. 매일매일 온 집안이 리코더 소리로 가득 찼었나 봐. 그래서 어느 날부터인가 그 집안에서 리코더 소리는 더 이상 들리지 않았어. 그리고 동네 사람들도 그 사람의 존재를 잊게 되었지. 불쌍해. 근데 어느 날부터인가 사람들이 이상한 얘기를 하기 시작하는 거야. 무슨 얘기? 사람들이 잠들려고 할 때마다 집에서 삑삑 리코더 부는 소리가 들렸대. 언니 그만해. 사람들은 잠들지 못했고 밤마다 이어지는 리코더 소리에 결국 그만해 언니. 사랑아, 너 옆에 옆에? 아 민채 언니 뭐 하는 거야 진짜. 놀랬어?
난 이미 알고 있었지. 아 진짜 계속 나 속이냐고. 언니 연기 대박이었어. 사랑이는 놀래도 이렇게 웃으면 참아야 돼 그냥 침만 보시. 진짜 아, 재밌었는데. 이제 다음번에 또 하자. 그래. 우리 이제 그만 자자. 그러게 너무 늦었다. 맞아, 우리도 이제 자자. 나 너무 피곤해. 맞아. 그래. 무슨 소리지? 언니들, 일어나봐. 언니들. 왜? 이상한 소리가 들리잖아. 무슨 소리? 무슨 악기 소리 아니야? 윗집에서 우는 것 같은데. 이 시간에? 언니들, 윗집이 아니라 우리 집 방에서 나는 소리 같아. 설마 내가 한 얘기 때문에? 무슨 얘기? 자기 얘기하면 귀신이 찾아온다는 얘기. 그만해. 그게 말이 돼? 그래, 그만해. 얘들아, 점점 소리가 우리한테 가까워지는 것 같아. 이제 소리가 안 나. 그러게. 우리가 다 같이 꿈을 꾼 건가? 아까 무서운 얘기 때문에 우리가 다 같이 이상해졌나 봐. 그치. 사랑아, 일어나! 많은 사람 빨리 일어나세요. 빨리 일어나! 사랑아, 일어나! 언니들 괜찮아? 무슨 소리야? 뭐가 괜찮아? 아니, 어제 리코더 소리. 뭐? 리코더? 뭔 소리야? 무슨 소리라니? 어제 그 리코더 소리 기억 안 나? 무슨 리코더 소리? 진짜 기억 안 나? 어제 그 리코더 부르는 소리. 무슨 소리? 어제 리코더 소리 못 들었어? 무슨 소리야? 어제 민소리 언니 코 고는 소리밖에 안 들렸어. 뭐? 내가 언제 코를 골았냐? 근데 언니는 코 고는 소리도 예뻐. 야, 네 코 고는 소리가 더 예뻐. 아니야, 언니 코 고는 소리는 꼭 피아노 소리 같다. 아니야, 네 코 고는 소리가 피아노 소리가 예쁘다. 아니야, 언니 코 고는 소리는 감미롭다. 아니야, 네 코 고는 소리가 감미롭지. 아니야, 언니 코 고는 소리는 아니야, 네가 더 예쁘다니까. 그만해 다들. 어제 진짜 기억 안 나? 어제 리코더 소리 들렸잖아. 점점 가까워지더니 우리 옆에서 그 남자아이가. 무슨 소리야? 그만해, 사랑아. 그래, 아무 일도 없었어. 너 꿈꾼 거야. 그래? 나 혼자 꿈을 꾼 건가?
그래, 사랑아, 너 혼자 꿈꾼 거야. 그래, 아무 일도 없었어. 그래? 다행이다. 우리는 그렇게 아무 일도 없는 것처럼 하루를 보냈다. 엄마, 저 나갔다 올게요. 오늘 뭐 신지? 요즘 사랑해가 이상해. 그치? 밤에 잠을 못 자는지 항상 피곤해 보여. 요즘 학교에서도 학원에서도 잠만 자고 있다던데? 괜찮아지겠지? 너무 걱정된다. 그치? 맞아. 힘을 보여줘, 네 맘을 들려줘.